안녕하세요 여러분 마카롱 오징어 달콤하고 달콤해요 매콤한 맛 너무 맛있어요 오븐에 오징어 오븐에 오징어 너무 맛있어요 초콜릿 치즈가 너무 맛있어요 쫄깃쫄깃 달콤하고 짭조름 주꾸미 쫄깃쫄깃 저는 아삭한 파슬리 마요네즈 어묵 계란 초콜릿 콜라 해장 소스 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 소스가 더 맛있어요 소스가 맛있네요 소스 소스 바삭바삭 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 이번엔 크림치즈 소스 치즈 소스 초콜릿 매콤한 고소해요 아삭한 고소해요 너무 맛있어요 히힛 쫄깃쫄깃 치즈가 정말 맛있어요 치즈가 너무 좋아요 치즈가 너무 맛있어요 치즈가 너무 좋아요 치즈가 너무 좋아요 다리의 바삭함은 정말 맛있어요 바삭함을 만들어보는 거 같아요 청양고추 마늘 치즈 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 초콜릿 마요네즈 매콤한 맛 너무 맛있어요 너무 맛있어요 너무 맛있어요 치즈가 너무 맛있어요 치즈콜릿 탕수육 너무 맛있어요 새콤달콤한 맛 초콤달콤 초콜릿 고춧가루 초콜릿 초콜릿 바삭바삭 초콜릿 초콜릿 치즈는 너무 맛있어요 매콤해요 매콤한 치즈 치즈가 아주 좋아요 치즈소스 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 너무 맛있어요 소스는 정말 맛있어요 달콤한 식감 소스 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 바삭바삭 초콜릿 엄청 매콤해요 달콤하고 맛있네요 너무 매콤하고 맛있어요 초콜릿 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 단무지 초콜릿 마카롱 참기름 초콜릿 바삭바삭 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 새콤달콤 초콜릿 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 가벼운 초콜릿 닭다리 어리굴 어리굴 청양고추 뼈가 잘 어울려요 뼈가 잘 어울려요 뼈가 잘 어울려요 초콜릿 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 계란 초콜릿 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 칼칼 치즈가 너무 맛있어요 치즈 소스 치즈 소스 초콜릿 마사지 치즈소스 안녕하세요! 오늘은 치즈소스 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 달콤한 맛 너무 맛있어요 달콤한 맛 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 뱅뱅 알았지 않아서 너무 맛있어요 그치지 않고 너무 맛있어요 초콜릿은 너무 맛있어요 초콜릿에 달콤해요 초콜릿이 더 맛있어요 초콜릿은 너무 맛있었어요 오징어 마지막으로 점점 매콤하고 달콤하고 맛있어요 매콤하고 짭짤해요 자막을 잘 먹고 싶네요 만들어서 골고루와 함께 먹으면 더 맛있을 것 같아요 이거 얼마나 맛있을까? 계란 여기가 너무 맛있어요 도착 치킨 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 초콜릿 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 오징어 뼈가 보인다 뼈가 보인다 치즈가 고소해요 치즈가 고소해요 치즈가 고소해요 매콤하고 맛있어요 매콤하고 맛있어요 쫄깃쫄깃 땡쫄깃 땡쫄깃 너무 맛있어요 달달한 새콤달콤 매콤달콤 매콤하고 달콤한 새콤달콤 잘 먹었네요 참기름 치킨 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 오징어 마요네즈 치즈소스 치즈소스 초콜릿 바삭바삭 바삭바삭 쫄깃쫄깃 진짜 맛있네요 바삭바삭 팽이버섯 마지막은 고춧가루 고춧가루 겉은 고춧가루 치즈가에는 고소하고 있고, 아이고! 이제 치즈가 오는 것 같아요! 치즈가 오는 것 같아요! 저는 치즈가 오는 것 같아요! 치즈가 오는 것 같아요! 치즈가 오는 것 같아요! 오징어 치즈볼 치즈볼 초고추 너무 맛있어요 오이 치즈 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 바삭한 바삭한 식감 바삭한 식감 바삭한 식감 한번 먹어도 맛있어요 고기 아름다운 달콤한 맛 너무 맛있어요 만두에 잘게 잘게 만들었어요 바삭바삭 바삭바삭 초콜릿 바삭바삭 아이스크림 치즈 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 치즈가 너무 좋아요 오무소스 초콜릿 바삭하게 소스 새우가 더 맛있네요 너무 맛있어요 새우가 너무 좋아요 새우가 더 맛있네요 바삭바삭 매콤한 맛 크림치즈 매콤하고 맛있어요 바삭바삭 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 계란 너무 맛있어요 너무 맛있어요 초콜릿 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 바삭바삭 바삭바삭 치즈소스 치즈소스 너무 맛있어요 아삭한 맛 너무 맛있어요 오늘은 간장에 먹어야지 너무 맛있어요 치즈스틱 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 계란 마요네즈 매콤한 팝핑크 매콤한 팝핑크 초콜릿 너무 맛있어 치즈소스 마요네즈 쫄깃쫄깃 물 초콜릿 가득 찰지않게 맛이에요 와이콜 쫄깃쫄깃 새콤달콤한 맛 이번엔 팽이버섯을 넘어가서 맛있네요 팽이버섯 팽이버섯 초콜릿 바삭바삭 치즈소스 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈볼 바삭바삭 초콜릿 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 바삭바삭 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 청양고추 칼국수 너무 맛있어요 바삭바삭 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 초콜릿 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 너무 맛있어요 치즈소스 치즈소스 바삭바삭 계란 초콜릿 너무 맛있어요 치즈소스 치즈소스 바삭바삭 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 정말 맛있게 잘어울려요 새콤달콤하고 맛있어요 단무지 새콤달콤 초콜릿 초콜릿 이럴소스 저는 밀라와 아이스크림이 더 맛있어요 바삭바삭 바삭바삭 치즈볼 치즈볼 포도맛 뱃뱃뱃뱃 너무 맛있어요 뱃뱃뱃 치즈스파게티 바삭바삭 뼈는 중간에 초콜릿 치즈 소스 치즈 소스 치즈 소스 덕분에 마요네즈 바삭바삭 초콜릿 짱짱 너무 맛있어요 아삭아삭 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 초콜릿 초콜릿 계란 매콤달콤한 맛 오븐에 가진 면 오븐에 가진 면 면 초콜릿 초콜릿 드디어 구독과 좋아요 부탁드립니다! 구독과 좋아요 눌러주세요! 구독과 좋아요 눌러주세요! 댓글로 댓글 부탁드려요! 구독과 좋아요 눌러주세요!